जोहार, नमस्कार, आप सब मन के मोर यूट्यूब चैनल में फिर से welcome जनाती। आज के वीडियो में हम देखाबो डेमटा पाड़ा। যেহেতু বৈশাখ বিহু में डेमटा पाड़े निकल ही আর এদিকে हमके विशाल दा আর এদিকে গাছ के आगा आगा में सब झप ऊपर दिखे देखते हैं कम दिखे है डेमटा। तो जात हो मैं तने देखते रहबा আজকে ভিডিওটা। এইদিকে আমি সুনীল, বিশাল আর সুরেশ। এই যে ব্যায়ামটা সাদাটা দেখাতে কোন দিকে ব্যায়ামটা है আর কোন গিলা পাড়ে লাগি ওটা। এই যে গোটা বাড়ি একদম ব্যায়ামটা খোঁজ চলছি, দেখে নাই পাতি, একদম আগায় আগায় আছে ব্যায়ামটা খতা গিলা। এইদিকে যাতে कहाँ ব্যায়ামটা দেখতাম। এদিকে গোটে বাড়ি একজনকে পিছনে একজন যাতে রহে, कहाँ यहाँ ব্যায়ামটা বাবা খুঁজছে। ব্যায়ামটা खोज के नहीं पाए पाए कि उतना ऊपरे ব্যায়ামটা देख देख के माथा खजवा जाते। আজ যে একটা খতা দেখ পাই, তभी দেখতে পাই আমি কোন উঠি উপরে বা ব্যায়ামটা বললে সব জন চিনহাও নাই পাইলা। ব্যায়ামটাই হলে কুরকুট আর কুরকুটটাই হলে আর ঢের নাম আছে। কুরকুট খটা तो ढेर देख पाती, কিন্তু बहुत ऊपरे ऊपरे सब गिलाय। तो अभी उपाय नहीं, तो नहीं उठले तो नहीं पाए। पहले আর ऊपरे उठे के लगे। এই যে बांद्रा रकम झन उठ जाए है, थोड़ा थोड़ा देख पाता आता। ये देखा कितना ऊपर है गाछটা और कितना ऊपर में उठे बेमटा पाड़े के। बेमटा तो खाए के बहुत स्वाद, जितना स्वाद खाए के उतना কষ্ট भी है। গতিকে একটা চাপলে এরকম লাগিল যে আরো নাই পারো নাকি। ওই যে দেখা उतना ऊपर में उठे तो मोर कैमराटाই ভাল से कैप्चर करे के नहीं पारते। इतना ऊपर में उठे देखा, গতিকে বাংলা রকম উঠ যায় है আর বেমটা পাড় के খামে বলতে। তো ওই যে ডাল লেগে কাটি ডালটা। चल उठ जा। ओके सर। কাটালো না। ऊपर से तो काट के गिराई दे है और नीचे गोटे छितरा जाए है, फाइट के छिटा जाते। और जे देखा मुरुक कुकुर चाबत है तो ऊपर से छोचरा छोचरी नामत है, एकेबारे 15 रकम नाम गिरे और जकर गाछ में पूरा भर्ती हो जाए है और मुरुक चाबत है। तो এইদিকে এই যে ফাইনালি কুকুর নাম ভালো জমা করলে আর देखे के जितना सहज उतना सहज नहीं, কিন্তু एकदम पूरा भर्ती होते रहे और সেই हाथ चले और चाबी मुरुक चाबी देखा एकदम लाल हो गया है। कुकुर पूरा सफा करे लगे और छुइके नहीं पारबा, तখন छुले गोटे हाथ भर्ती हो जाए और चाबेला मुरुक। এই যে দেখা এরকম গুচাচ্ছে ধামাধুম। ওই যে দেখা कितना যতন করে लगी, कितना कष्ट से सफा करे लगी। এইদিকে দেখা पवन छुई के और पूरा खूब हाथ झाड़ा से भरी जा पूरा खूब चबाई चबाई के पूरा हाथ भरी एकदम लाल कर दे है। এই যে দেখা একটা একটা পাতা গুটাই लगे আর এই কুকুর কুটলা তবে বহুত রকম বস্তু রহে, তো নানা রকম সব বস্তু जुटाई के আর ওই কুকুর কুটলাটা বানায়। দেখা জিনিসটা সাফা হলে ভাল লাগে। কুকুরগুলো এদিকে ওদিক করতে আহে আর কুকুরকে উপরে যদি। हल्दी যদি ছিট দেওয়া যায় তো কুকুর सब थोड़ा भागे। तो हिले यहाँ पाड़े के आई तो थोड़ा हल्दी संगे ले ले आई। এই যে দেখ, हल्दी छिटत है तो कुकुर लोग थोड़ा भागी। तो से आइडिया कहाँ कहाँ पाए के तुम कुकुर छुटाए। তোকে পালে ঘৰে খনিলমে যে সজাই, অ জানৈ কবি নে সঁচাই, অ জানৈ মনৰে কথা, অ জানৈ কিনো বুজিবি, অ জানৈ বুকুৰে বেথা, কিনো যে নকৰিলো। তাকত হে। एकदम मजा। सब लाल हो जाते दबाई दबाई के। এই যে দুই তিনটা अपन খোতা পাड़ के थोड़ा গোটাই আরো কেইটামান পাড়েক লাগি, তবে আর আমি কিবা জানি তো সবে জিনকি হয়ে যায়। এই যে ছোকরা সব ঘুরতে আহে আর কুকুর চাইপ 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 के গোটে একদম হাত ভরি লাল করে দিয়ে है। আর এই যে দেখা, গোটাই জঙ্গলে জঙ্গলে যে একজন উঠতে আহে বাংলা রকম, এটা বিশাল দাদা উঠে আর যেনে তেনে সাহস করকে নাই উঠলে নাই हुई टुकटो काटे के लगे। এই যে আর काटते हैं, देखा कितना पे उठे। कुकुर के दाम भी যথেষ্ট আর কম পাড়ে গেলে भी बहुत কষ্ট है। अभी बाजारे कुरकुट के 1000 টাকা, 1200 টাকা কেজি বিক্রি হয়। हमन तो আর বিক্রি नहीं करबो, घरे खाए के लिए पड़ा होते। बैसाख बिहू में 101टा सब्जी खाए के लगे, तो 101टा सब्जी আর कहाँ खोजे जाबा? ओहिले और बैसाख बिहू में एक कुरकुट के पार के खावा হয়। बेमटा বা कुरकुटটা बहुत आइटम से बनल, 101टा आइटम आन के और सबके टुपलाटा रेडी करे रहे। बैसाख बिहू में 101टा सब्जी खाए के लिए कुरकुट पार के खाली हो जाए। তো এই যে কাটা হয়ে গেলেই নিচে গিরাই দিই। আর এটা মুরুক চাবত হতে গিয়ে আর পুরা বান্দা এরকম সোচা সোচি নামতে। এই যে দেখলে ঝাপাই দিলি আর গোটে ভিতরে ঢুক যায়। এই যে ঝোলা সোলা खोल के আর মুরুক ছাড়াই হতে গোটে চাপ চাপ के लाल कर दे है। গোটে পুরা গিরাই के নাই পারলি। তো এই যে দুসরা আরেকজন উঠবে, দেখা কিরকম বান্দরা এরকম লাফাই লাফাই के কাটতে। তো এই যে তিনটা বাড়ি বাড়ি में घूर के थोड़ा गोटा ही করবে হয়ে যায়। কি বাজু তো সব ঝনকে হয়ে যায়, এক ভাজি হয়ে যায়। হের হের তো আজকে हमनी ভিডিওটা এতনাটাই রহে। ভিডিও যদি ভাল লাগে তো লাইক করবা, কমেন্ট করবা, শেয়ার করবা। আর আগে এরকম ইন্টারেস্টিং ভিডিও পাইলে হলে মোর চ্যানেলটা সাবস্ক্রাইব করে নি ভুলবা। জোহার।